వేమన శతకం తెలుగు పద్యాలు చిత్తశుద్ధి కలిగి చేసిన పుణ్యంబు కొంచెమైన నదియు గొదవుగాదు విత్తనంబు మంచి వృక్షంబునకు నెంత విశ్వదాభరామ వినురవేమ భావం మంచి మనస్తో చేసిన చిన్న పనియైన మంచి ఫలితాన్నిస్తుంది. పెద్ద మర్రుచెట్టుకి కూడా విత్తనము చిన్నదే కదా. ఆత్మశుద్ధి లేని యాచారమది ఏలా, భాండశుద్ధి లేని పాకమేలా, చిత్తశుద్ధిలేని శవపూజలేలరా. విశ్వదాభరామ వినురవేమ భావం మనసు నిర్మలముగా లేనట్లయితే ఆచారములు పాటించటంవల్ల ప్రయోజనం లేదు. పాత్రలు శుభ్రముగా లేని వంట, మనసు స్థిరముగా లేని శవ పూజ వ్యర్థములే అవుతాయి. ఏమీ ప్రయోజనముండదు. గంగగోవు పాలు గరిటెడైనను చాలు, కడివెడైన నేమి ఖరము పాలు, భక్తిగలుగు కూడు పట్టెడైనను చాలు. విశ్వదాభరామ వినురవేమ భావం కడివెడు గాడిదపాల కంటే గరిటెడు ఆవుపాలు మేలును కలిగించును. భక్తితో పెట్టిన కూడు పట్టెడు అయినప్పటికీ తృప్తిని కలిగిస్తుంది. నిక్కమైన మంచినీల మొక్కటి చాలా, తడుకు బెళుకు రాళ్లు తట్టెడేలా, చాటుపద్యములను చాలదా ఒక్కటి. విశ్వదాభరామ వినురవేమ భావం తట్టెడు గులకరాళ్ల కంటే ఒక మంచి నీలము శ్రేష్టము. అదే విధముగా వ్యర్థమైన పద్యముల వంటే ఒక చక్కని చాటు పద్యము శ్రేష్టమవుతుంది. మెరపగింజచూడ మీద నల్లగనుండు, కొరికిచూడు లోన చురుకు మనును, సజ్జను లగునారి సారమిట్లుండురా. విశ్వదాభరామ వినురవేమ భావం మరియపు గింజ మీద నల్లగానుప్పటికీ దానిని కొరికిన వెంటనే చురుక్కుమంటుంది. మంచివారు పైకి ఏ విధముగా కనిపించినప్పటికీ అతనిని జాగ్రత్తగా గమనించినచో అసలు విషయము బయటపడుతుంది. మృగమదంబు చూడ మీద నల్లగనుండు, బరడవిల్లు దాని పరమళంబు, గురువులైన వారి గుణము లీలాగురా. విశ్వదాభరామ వినురవేమ భావం కస్తూరి చూడటానికి నల్లగా ఉన్నప్పటికీ దాని సువాసన నాలుగు దిక్కులకు వెదజల్లునట్లు పెద్దలైన వారు బయటికి ఆడంబరముగా కనపడక గొప్ప గుణములు కలవారే ఉండురు. మేడిపండు చూడ మేలిమైయుండు, పొట్టవిప్పి చూడ పురుగులుండు, బరికి వాని మదిని బింకమీలాగురా. విశ్వదాభరామ వినురవేమ భావం అత్తిపండు పైకందముగా కనపడుతుంది, దానిలోపల పురుగులుంటాయి. అదే విధముగా పరికివాని ధైర్యము కూడా పైన పటారము లోన లొటారముగా ఉంటుంది. నేర నన్నవాడు నెరజాన మహిళోన, నేర్తునన్నవాడు నిందజెందు, ఊరుకున్న వాడే యుత్తమయోగరా. విశ్వదాభరామ వినురవేమ భావం తనను ఏమీ రాదు అని చెప్పుకొనేవాడు నిజముగా తేలివైనవాడు. అన్ని వచ్చుటకు చెప్పువాడు గౌరవాన్ని పొందలేడు. మౌనముగానున్నవాడే ఉత్తమ యోగ అనిపించుకొంటాడు. గంగ పాసు నెప్పుడు కదలని గతితోడ, ముజికివాగు పాయు మ్రోతతోడ, పెద్ద పిన్నతనము పేరిమి ఈలాగు. విశ్వదాభరామ వినురవేమ భావం గొప్పదైన గంగానది కూడా ప్రశాంతంగా ప్రవహిస్తుంది. చిన్నదైన మురికి కాలువ పెద్ద శబ్దం చేస్తూ ప్రవహిస్తుంది. గొప్పవారికి నీచునికి ఈ రకమైన భేదమే ఉన్నది. నిండునదులు పారు నిల్చి గంభీరమై, వెంజివాగు పాస్సు వేగబొల్లి, అల్పుడాడు రీతి నదికుండు నాడునా. విశ్వదాభరామ వినురవేమ భావం ఓ వేమ నీటితో నిండియున్న నదులు గంభీరముగా నిల్లిచి ప్రవహించుచుండును. చిన్న సెలయేరులు పైకి పొర్లి వేగముగా ప్రవహించుచుండును. చెడ్డగుణములు గలవారు మాటలాడినంతటి తొందరగా మంచుగుణములు గలవారు మాట్లాడరు. అల్పుడపుడు పల్కు నాడంబరముగాను, సజ్జనుండు బల్కు చల్లగాను, కంచు మ్రోగనట్లు కనకంబు మ్రోగునా. విశ్వదాభరామ వినురవేమ భావం ప్రపంచములో ఉన్న జనులకు ప్రియమైన పలుకులతో ఆనందము కలిగించు వేమన. అల్పుడు శాంతముతో మాట్లాడతాడు. కంచు ధ్వని చేసినట్లుగా బంగాము ధ్వని చేయదు కదా. అల్పుడు కంచుతోనూ సజ్జనుడు బంగారముతోనూ సమానము. కులములోన నొకడు గుణవంతుడుండినా కులము వెలయువాని గుణము చేత, వెలయు వనంలోన మలయజంబున్నట్లు. విశ్వదాభరామ వినురవేమ భావం కులములో ఒక వ్యక్తి గుణవంతుడన్నట్లయితే ఆ కులమంతా అతని వలన గౌరవాన్ని పొందుతుంది. వనములో ఒక్క మంచి గంధపు చెట్టు ఉన్నప్పటికీ ఆ వనమంతా వాసన వెదజల్లుతుంది. పూజకన్న నెంచ బుద్ధి నిదానంబు, మాటకన్న నెంచ మనస్సు దృజము, కులముకన్న మిగుల గుణము ప్రధానంబు. విశ్వదాభరామ వినురవేమ భావం పూజపునస్కారముల కంటే బుద్ధి ప్రధానము, మాటకంటే మనస్సు ప్రధానము, కులము కంటే గుణము ప్రధానము. ఉత్తముని కడుపున నోగు జన్మించిన వాడే చెంకువాని వంశమెల్లా.
జెన్కు వెన్నుపుట్టి చెరపద తీపెల్ల విశ్వదాభరామ వినురవేమ భావం చెరకు మొక్క చివర కంకిపుట్టి చెరకు యొక్క తీపిని చెరచునట్లుగా ఉత్తమ వంశములో దుష్టుడు పుట్టిన ఆ వంశము యొక్క గౌరవము నశించును. కులములోన నొక్డు గుణహీనుడుండిన కులము చెడును కాని గుణము వలన వెలయు జంకునందు వెన్ను వెడలినట్లు. విశ్వదాభరామ వినురవేమ భావం చెరకు గడకు చివర వెన్నులడితే చెప్పబారినట్లుగా గుణహీనుడైన వ్యక్తి వలన ఆ కులమంతా చెడిపోవును. రాముడొకడు పుట్టి రవికుల మీడేర్చె కురుపతి జనించి కులము జనిచె ఇలను బుణ్యపాప మీలాగు గాదొకో. విశ్వదాభరామ వినురవేమ భావం రాముని పుట్టుకతో రఘువంశము ఉద్ధరింపబడింది. దుర్యోధనుని పుట్టుకతో కురువంశము నశించింది. ప్రపంచములో పుణ్యపాపములు విధముగానే ఉంటాయి. హీనగుణమువాని నిలుజేరనిచ్చిన నెంతవానికైన నిడుము గలుగు ఇగ కడుపు జొచ్చి ఇట్టట్టు సేయదా. విశ్వదాభరామ వినురవేమ భావం నీచుని ఇంటిలో పెట్టిన ఎటువంటి వానికైన కష్టము కలుగుతుంది. ఇగ కడుపులోకి వెళితే వికారమును కలిగిస్తుంది. వేరుపురుగు చేరి వృక్షంబుజంచును చీడపురుగు జేరి చెట్టుజంచు కుత్సుతుండు చేరి గుణవంతుజంచురా. విశ్వదాభరామ వినురవేమ భావం వేరువురుగు పెద్ద వృక్షాన్ని పాడుచేస్తుంది. చీడపురుగు చిన్న చెట్టుని నశింపజేస్తుంది. చెడ్డవాడు గుణవంతుని చేరి అతన్ని నాశనము చేస్తాడు. హీనుడెన్ని విద్యలు నేర్చినగాని ఘనుడుగాడు హీనజనుడే కాని పరిమళములు మోయ ఖరముతా గజమోనే. విశ్వదాభరామ వినురవేమ భావం నీచుడైన వ్యక్తి ఎంత చదువు చదివినా అతడు గొప్పవాడు కాలేడు. సుగంధ ద్రవ్యములు మోసినంత మాత్రాన గాడిద ఏనుగు కాలేదు. విద్యలేనివాడు విద్వాంసు చేరువ నుండగానే పండితుండుగాడు కొలని హంసలకడ గొక్కెరలున్నట్లు. విశ్వదాభరామ వినురవేమ 20 భావం హంసలతో కలిసినంత మాత్రమున కొంగమారనట్లుగా పండితులతో కలిసినప్పటికీ మూర్ఖుడు మారడు. అల్పజాతి వాని కధికారమిచ్చిన దొడ్డవారినెల్ల తొలగగొట్టు చెప్పు తినెడు కుక్క చెరకు తీపిరుగునా. విశ్వదాభరామ వినురవేమ భావం దుష్టునకు అధికారమునిచ్చిన ఎడల మంచి వారందరినీ వెడల కొట్టును. చెప్పుతినడి కుక్క చెరకు తీపిఎరుగదు. అల్పుడైన వాని కధిక భాగ్యము గల్గా దొడ్డవారి దిట్టి తొలగగొట్టు అల్పబుద్ధి వాడధికుల నెసుంగునా. విశ్వదాభరామ వినురవేమ భావం మూర్ణునికి సంపదగలిగినట్లయితే పెద్దవారినందరినీ తరస్కరించి తిరుగుతాడు. అల్పుడైన వానికి గొప్పవారి యొక్క శక్తి గురించి ఏమీ తెలుస్తుంది. ఎద్దుకైనగాని ఏడాది తెల్పినా మాట దెలసి నడచు మర్మమెనిగి మొప్పే తెలియలేడు ముప్పదేండ్లకునైనా. విశ్వదాభరామ వినురవేమ భావం ఒక సంవత్సరముపాటు బోధించినట్లయితే ఎద్దుకూడా మర్మములను తెలిసికొని నడుచుకుంటుంది. కాని 30 సంవత్సరాల నేర్పినప్పటికీ మూర్ఖుడు తెలిసికొనలేడు. ఎలుకతోలు దెచ్చి ఏడాది యుతికినా నలుపు నలుపేగాని తెలుపురాదు. కుయ్యబొమ్మను దెచ్చి కొట్టిన బలుకునా. విశ్వదాభరామ వినురవేమ భావం ఎలుకతోలు ఎంతసేపు ఉతికినప్పటికీ అది తెలుపుగా మారదు. కర్తో చేసిన బొమ్మ ఎంత కొట్టినప్పటికీ మాట్లాడదు. పాము కన్నలేదు పాపిష్టి జీవంబు అట్టి పాము చెప్పినట్లు వినును. ఖలుని గుణము మాన్పు ఘనులెవ్వరును లేరు. విశ్వదాభరామ వినురవేమ భావం పామువంటి పాపిష్టి జీవికూడా ఏదైనా చెవిన వింటుంది కాని మూర్ఖునికి ఎంత చెప్పినా అతని గుణము మారదు. వేము పాలువోసి ప్రేమతో బెంచిన చేదువిరిగి తీపజెందబోదు ఓగు నోగగాక యుచితజ్ఞుడెటులోను. విశ్వదాభరామ వినురవేమ భావం వేప చెట్టుకి పాలు పోసి పెంచినప్పటికి చేస్దు విరిగి తీపెక్కదు. అదే విధంగా చెడ్డవాడు చెడ్డవాడే కాని మంచివాడు కాలేడు. ముష్టి వేపచెట్లు మొదలంట ప్రజలకు పరగమూలికకు బనికవచ్చు. నిర్దయాత్మకుండు నీచుడెందునకోను. విశ్వదాభరామ వినురవేమ భావం ఎంత పంచదార పోసి వండినప్పటికీ పాపర పండ్లలో తీపి ఎక్కడు. అదే విధముగా దోష్టులకు మంచి గుణము అలవడదు. పాలు పంచదార పాపర పండ్లలో జాలబోసి వండ జవికిరావు. కుటిల మానవులకు గుణమేల కల్గురా. విశ్వదాభరామ వినురవేమ భావం ఎంత పంచదార పోసి వండినప్పటికీ పాపర పండ్లలో తీపి ఎక్కడు. అదే విధముగా దోప్పులకు మంచి గుణము అలవడదు. పాల నీడిగింట గ్రోలుచునుండెనా మనుజులెల్లగుడి మధ్య మండ్రు నిలువదగని చోట నిలువ నిందలు వచ్చు.
విశ్వదాభరామ వినురవేమ. భావం ఈడిగవాని ఇంటిలో పాలు తగినా అవి మద్యమని లోకులు భావిస్తారు. నిలువగూడని స్థలములో నిలిస్తే అపకీర్తి కలుగుతుంది. కానివాతోడ గలసి మెలగుచున్నా గానివానిగానే కాంతు రవని తాటి క్రింద పాలు ద్రాగన చందమో. విశ్వదాభరామ వినురవేమ. భావం పనికిరానివానితో తిరిగిన వారిని అందరూ పనికిరానివానిగానే చూస్తారు. తాటిచెట్టు కింద పాలు త్రాగనప్పటికీ కళ్ళు త్రాగనట్లుగానే అందరూ భావిస్తారు. తామసించి చేయదగ దెట్టికార్యంబు వేగరింప నదియు విషమేగును. పచ్చికాయ తెచ్చి బడవేయ ఫలమోనా. విశ్వదాభరామ వినురవేమ. భావం కోపముతో ఏ పని చేయకూడదు. అలా చేసినట్లే ఆ పని జరగదు. వ్యతిరేకంగా కూడా జరుగుతుంది. పచ్చికాయను తెచ్చి మూసలో వేసినంత మాత్రాన అది పండు కాదుగదా. కోపమునను ఘనత కొంచెమైపోవును. కోపమును మిగులగోడు గలుగు. గోపమడచెనేని గోర్కెలు నీడేరు. విశ్వదాభరామ వినురవేమ. భావం కోపము వలన గొప్పతనము నశించటమే గాక దుహకము కలుగుతుంది. కోపమును తగ్గించుకొన్న ఎడల అన్ని కోరికలు ఫలిస్తాయి. నీళ్లలోన మొసలి నిగడి ఏనుగు దీయు బయట కుక్కచేత భంగపడును. స్థానబలిమిగాని తన బలిమి కాదయా. విశ్వదాభరామ వినురవేమ. భావం నీటిలో నున్నప్పుడు మొసలి ఏనుగును కూడా జయిస్తుంది. కాని బయట కుక్కను కూడా ఏమి చేయలేదు. అది స్థానమహమే కాని తనమహమ కాదు. నీళ్లలోన మీను నిగడి దూరముపారు. బయట మూరుడైన బారలేదు. స్థానబల్మిగాని తనబల్మి కాదయా. విశ్వదాభరామ వినురవేమ. భావం నీటిలో స్వేచ్ఛగా సంచరించే చేప భూమి మీదకు రాగానే చనిపోతుంది. అధిస్థాన మహమకాని తన మహిమ మాత్రం కాదు కదా. నీళ్లమీదనోడ తిన్నగబ్రాకు బయట మూరుడై బారలేదు. నెలవు దప్పుచోట నేర్పరి కొసంగాడు. విశ్వదాభరామ వినురవేమ. భావం నీటిమీద ఏ ఆటంకము లేకుండా తిరిగి ఓడ భూమిపై ఒక మూరుడు కూడా వెళ్లలేదు. ఎంత నేర్పరి అయినప్పటికీ తన స్థానము మారిన పనికి రాని వాడవుతాడు. కులము లేనివాడు కలిమిచే వెలయును. కలిమిలేనివాని కులము దిగును. కులముకన్న భువిని కలిమి ఎక్కువ సుమి. విశ్వదాభరామ వినురవేమ. భావం తక్కువ కులము వాడైనప్పటికీ ధనమున్నట్లయితే అతడు గౌరవాన్ని పొందును. ధనము లేనట్లయితే ఉన్నత కులస్థుడు కూడా రాణింపదు. కాబట్టి కాలము కంటే ధనము ఎక్కువ. కులము గలుగువాడు గోత్రంబు గలవాడు. విద్యచేత వింసివీగువాడు. పసిడి గలుగువాని బానిస కొడుకులు. విశ్వదాభరామ వినురవేమ. భావం మంచి కులము గలవాడు, మంచి గోత్రము కలవాడు, చదువు కలిగినవాడు బంగారము గలవానికి బానిసలవు అవుతారు. లోకములో ధనమే ప్రధానము. కనియు గానలేడు కదలింపడా నోరు. వినియు వినగలేడు విస్మయమున. సంపద గలవాని సన్నిపాతంబిది. విశ్వదాభరామ వినురవేమ. భావం ధనమున్నవాడు సన్నిపాత రోగం వచ్చినవలే ఎవరైనా తనని చూచినా చూడనట్లుగా, వినినప్పటికీ విననట్లుగా నటిస్తాడు. ఏమీ గొంచువచ్చే నేమితా గొనిపోవు. బుట్టువేళ నరుడు గిట్టువేళ. ధనము లెచ్చటికేగు దానెచ్చటికినేగు. విశ్వదాభరామ వినురవేమ. భావం మనిషి పుట్టింపుడు తన కూడా తీసుకొని రాలేదు. చనిపోయినప్పుడు కూడా ఏమీ తీసుకొని వెళ్లలేడు. తానెక్కదికి సంపదలు ఎక్కడికి పోతాయో తెలియక లోభియై గర్వించటం వ్యర్థము. తనువదెవరి సొమ్ము తనదని పోషించి, ద్రవ్యమెవరి సొమ్ము దాచుకొనగా, ప్రాణమెవరి సొమ్ము పారిపోవక నిల్వ. విశ్వదాభరామ వినురవేమ. భావం తన స్వంతమని పోషించుటకు ఈ శరీరము ఎవరిది కాదు. దాచిన పెట్టుటకు ధనము ఎవరిది కాదు. పారిపోకుండా నిలుచుటకు ఈ ప్రాణము ఎవరిది కాదు. ఇవి ఏమీయు శాశ్వతములు కావు. గొడ్డుటావు బతుక గుండ గొంపోయిన పాలనీక తన్ను పండురాల. లోభివాని నడుగ లాభంబు లేదయా. విశ్వదాభరామ వినురవేమ. భావం గొడ్డు బోతైన ఆవు దగ్గరకి పాలు పితకటానికి కుండను తీసుకొని వెళ్తే పండ్లు రాలేటట్టు తన్నుతుంది కాని పాలు ఇవ్వదు. అదే విధముగా లోభిని యాచించటం కూడా వ్యర్థము. మేక కుతికబట్టి మెడచెన్ను గుడవంగా ఆకలేలమాను ఆసగాక. లోభివాని నడుగ లాభంబు లేదయా. విశ్వదాభరామ వినురవేమ. భావం మేక మెడకిందనున్న చన్నులను కుడిచిన పాలు దొరకవు. ఇదే రీతిగా లోభిని యాచించిన ప్రయోజనముండదు. పెట్టుపోయలేని వట్టి నరులు భూమి. పుట్టనేమి వారు గిట్టనేమి. పుట్టలో న జెదలు పుట్టవా గిట్టవా. విశ్వదాభరామ వినురవేమ. భావం
ఎదుటివారికి సహాయము చేయనివాడు పుట్టినా చచ్చినా ఒకటే. పుట్టలో చెదలు పుట్టినా చచ్చినా ఒకటే కదా. ఆశచేత మనుజులాయువు గలనాళ్ళు తిరుగుచుండ్రు భ్రమను ద్రిప్పలేక. మురికి భాండమందు ముసుగు నీగల భంగి. విశ్వదాభిరామ వినురవేమ. భావం ఆయువు ఉన్నంత కాలము మనుష్యులు ఆశ వదలలేక కాలము గడుపుచుందురు. మురికి కుండలో ఈగలు ముసిరినట్లే వారు సంచరించుదురు. ఆశ పాపజాతి ఎన్నింటికంటెను. ఆశచేత యతులు మోసపోరె. చూచి విడుచువారే శుద్ధాత్ములెందైనా. విశ్వదాభిరామ వినురవేమ. భావం ఆశ చాలా పాపమేనది. అసచే మునులు సహితము చెడిపోయిరి. ఆ ఆశను విడిచినవారే నిష్కల్మషమైన మనస్సు గలవారు. అన్యదానములను నన్నదానమే గొప్ప. కన్నతల్లి కంటే ఘనములేదు. ఎన్న గురునికన్న నెక్కుడులేదయా. విశ్వదాభిరామ వినురవేమ. భావం అన్ని దానముల కంటే అన్నదానము గొప్పది. కన్నతల్లి కంటే మించినది లేదు. గురువు కంటే గొప్పది లేదు. ఆశకోసి వేసి ఎన్లంబు చలార్చి గోచి బిగియగట్టి గుట్టు దెలస్సి నిలిచి నట్టువాడే నిజయోగి ఎందైనా. విశ్వదాభిరామ వినురవేమ. భావం ఆశ వదలి ఆశలను అగ్ని చల్లార్చుకొని కామం వదలి గోచుబిగించి కట్టి జ్ఞానము తెలుసుకొనువాడే నేర్పరియైన యోగి. కనకమృగము భువిని గద్దు లేదనకను తరుని విడిచి చనియే దాసరథియు. తెలివిలేనివాడు దేవుడెట్లాయేరా. విశ్వదాభిరామ వినురవేమ. భావం భూమిపై బంగారులేళ్లు ఉన్నవో లేవో అని ఆలోచింపకయే శ్రీరాముడు భార్యను విడచి ఆ లేడీ వెంటబడెను. ఆ మాత్రము తెలుసుకొనలేనివాడు దేవుడెట్లయ్యెను. చచ్చుపడిన పశువు చర్మంబు కండలు పట్టి పునికి తినును పరగ గ్రద్ద. గ్రద్ద వంటివాడు జగపతి కాడొకో. విశ్వదాభిరామ వినురవేమ. భావం గ్రద్ద చనిపోయిన పశువు యొక్క చర్మమును కండలను ఓడబెరికి తినును ఈ రాజులును ఆ గ్రద్ద వంటివారే కదా. ఆలను బుగ్గ పుట్టినప్పుడే క్షయమోను. గలల గాంచులక్ష్మి గనుటలేదు. ఇలను భోగభాగ్య మీతీరుగాదొకో. విశ్వదాభిరామ వినురవేమ. భావం కెరటములో బుట్టిన బుడగలు అప్పుడే నిశించును. కలలో కంబడు లక్ష్మిని పొందలేము. ఈ భూమిలో భోగభాగ్యములు కూడా ఇట్టివే కదా. కోతి నొనరదెచ్చి కొత్త పుట్టము గట్టి కొండముచ్చులెల్ల గొలిచినట్లు నీతిహీనునొద్ద నిర్భాగ్యుడుండుట. విశ్వదాభిరామ వినురవేమ. భావం కొండముచ్చులు కోతిని తెచ్చి క్రొత్త వస్త్రమునట్టి పూజించినట్లే నిర్భాగ్యులు గుణము లేనివారిని కొలుచుచుందురు. కల్లలాడువాని గ్రామకర్త ఎరుగు. సత్యమాడువాని స్వామి ఎరుగు. బెక్కుతిండపోతు బెండ్లా మెరుంగురా. విశ్వదాభిరామ వినురవేమ. భావం అబద్ధమాడు వానిని గ్రామపెద్ద తెలుసుకొనును. సత్యవంతుని భగవంతుడు తెలుసుకొనును. తిండిపోతుని భార్య ఎరుగును. కల్ల నిజమెల్ల గరకంతుడెరుగును. నీరు పల్లమెరుగు నిజముగాను. తల్లితానెరుగు తనయుని జన్మంబు. విశ్వదాభిరామ వినురవేమ. భావం నీరు పల్లమెరుగును సత్యము అసత్యము భగవంతుడు తెలుసుకొనును. కుమారుని పెట్టుక తల్లికే తెలుసును. మైలకోకతోడ మాసినతలతోడ ఓడలు మురికితోడ నుండెనేమి. అగ్రకులజుడైన నట్టిట్టు పిల్వరు. విశ్వదాభిరామ వినురవేమ. భావం మాసిన చీరతోనూ మాసినతలతోనూ మురికిగాయున్న శరీరముతోను ఉన్నచో గొప్ప కులమునందు బుట్టినవారినైనను హీనముగాచుతురు. ఉప్పులేని కూర హీనంబు రుచులకు. పప్పులేని తిండి ఫలములేదు. యప్పులేనివాడే యధిక సంపన్నుండు. విశ్వదాభిరామ వినురవేమ. భావం ఉప్పులేని కూర రుచిగా ఉండదు. పప్పులేని భోజనము బలవర్ధకము కాదు. అప్పులేనివాడే ధనవంతుడు. చెట్టుపాలు జనులు చేదందు రిలలోన. ఎనుపగుడ్డు పాలదెంత హితవు. పదుగురాడు మాట పాటియై ధరజిల్లు. విశ్వదాభిరామ వినురవేమ. భావం ఈ ప్రపంచములో జనులు చెట్లపాలు మంచివి గావందురు. గేదెపాలు వారికి హితముగా నుండును. ఈ ప్రపంచములో 10 మంది ఆడుమాటయే చెల్లును.